係係啊，各位聽眾，各位在歡迎攏都來收聽我識者。本來好見的節目，這個禮拜咧，我介紹我特別嘉賓就是，我人的老焦毛毛菇，我聽到水就想到伊的毛毛菇，歡迎。大家好。毛毛菇無聲音啊？走。無咩？無聲音咩？有啊有啊有啊。開者開者。哦，嗯。毛毛菇啦。 OK。毛毛啊，喂。喵咪。咪咪，so cute。哎，買你那多水啦，喲水，嘿，嘿，你多水啊，你，我你卡食屎啊，你。欸，我食地殼。了個有我人的老焦囡仔囝四百九，歡迎。大家好，四百九です。四百九當今是到佇啊檳城，到佇淡東啊。你是淡東啊是我咧我咧啊。伊個板山的，板山的，啊，你知 Tajani Clinic 無？我毋知，特別我知 Sunflower 袂記。啊，就是總之是伊個板山的對面咯。 OK OK，嗯，好嘅人啊，大明。講在在在，淡仔我去 claim 我的 chicken，淡仔我都去爿。啊有影？啊？啥物？你講咩 claim spring chicken 啊？啊，食啦。你 spring chicken 是煎的還是煲的？會，我成食。 chicken 真係無食，老細。對對對，伊會煎的，伊會煎的。 OK，咁你講咩話題啊？這禮拜是 Travel bad experience。啊，對，咁然後然後咧，誒，講人講成啲人無計夠了。開始開始開始。 OK，就你講就 spring chicken 就 distracted 啫。OK，然後然後四百九講呢一個住住個個有袂使講啊，可能袂使講。個 idea 是啊，袂使講 suggest。 Hello hello。然後個有啊，ketupat 啦，歡迎 ketupat。然後個嗯嗯，你鳥。我愛睏。個有大粒頭，歡迎大粒頭。然後個有啊，無啊咯。藍藍咩？啊，個藍藍對。 Hello，歡迎藍藍。大家好。嗯。我威威娃娃。了個。有就點咪講啲啊？威威娃娃個毛毛菇。我係做獨家水啊！個威威娃娃，威威娃娃講呢節目係殺聲，來學個都把殺聲來。啊！我睏了，我講了先。個都把聲，個你來，你無 join 就幾難咧，就哦 topic 個都把來個了了。嗯，來個都把。你去食風，啊，後尾我你打啊？OK 啦，try 啦。啊，OK。好啦，我食，特別我食愛梅性啦。啊，你冇人講啊？無我我食好少仔哦，因為吼我我你講食好出大就是講有事嘛，出事嘛，但是講你 natural disaster，你講係咪颱風啊？你講啲物件曉？無啦，成個講你碰見白碰見啊，食風嘅時啊，還是拄好拄著物件，甲了冚，甲了冚掂啊，咁咯。無是你成個你予人拍槍啊，啊，予人鬧啊。嗱，我去 Bangkok 嘛，嗬，然後嚇，然後喂喂喂，happen to be tsunami 啊，嗬，tsunami 出事啊。啊，哈哈哈，OK，特別係你 natural disaster 的。就無拄過啊，特別我上愛聽啦，我愛聽看人的經驗是按怎嘛。地震啊！啊，是哦，你人有拄過哦。要緊是你去 vacation，你如你大你的 home town disaster 咧，你無注意。你講咪講整語喎？啊，無啦，我是 that 我無算是啥物 natural disaster 啦，特別是講伊伊打亂我的行程咯，成日講拄著 that day 啊是我人去 Bangkok 啊是吼，所以我人到 internet 的位買伊 ticket 你知哦，所以買伊 ticket 了吼，了去到 Bangkok 了吼，了啊，彼個 Line 的 museum。 Line museum 係咩？你知彼個 Line 的 app 啊吼，伊內面有講啊，彼個啤啊，所以閃啊，你款的你知哦。你我人嘛誠歡喜咯，了規節的 plan 吼，我人就是講先去彼個物件先咯，對，了去到邊啊吼，本來會知伊就寫講 maintenance 就是哦，了 maintenance 我人嘛講哦，OK 咯，看。嘛去問看啦，伊佇時會開就對啦，because 我人買 ticket 是 online 的嘛。了我人就我無無我先去 check 伊的 Facebook，了我就看著講 yesterday 若是伊個 post，伊的小英講內面按怎按怎哦，了叫人講買 ticket 啊，物按呢款對哦。了我嘛去 counter，了死啊你知啦，大人的伊人的阿毛本啊了，所以我人共伊講，我扮 clan น้องคราวแล้วก็講。 ลายลายลายมิวเซียมต้องคลอสาวเมียก็เอาเอาประเด็นลายมิวเซียม แล้ว คลอสาว 每一道是伊講 close 者哦，了 close 了人每啊佇時開啊，伊講 no open 哦，你話講 no open no open until when？伊伊直頭講 forever。病戇。我伊伊成門 no open 咧，後咧我人就行走，行走咧我人閣無無無甘願嘛。個買了嘛，了我咪閣再行。你買單無日子咩？有，就是有啦，咧我人就是起行咯。啊，按怎？你你若是講你 already 知講你佇時愛冚了啊，I mean 講 maybe maintenance 無，你你人應該知嘛。But then 你人怎 still I mean 講伊人閣是 still 個賣你單 open 啊，個賣人單喎。了無，伊是 actually 伊是按呢款，伊我買彼個單吼是 from 啊，按怎講啊，third party 的。哦。你知有啥個彼個 cloak 啊，物按呢款的啊，了伊伊伊伊伊人有賣 ticket 啥物按呢款的有無？所以我人買，but then 拄去到彼邊了，伊講 close 啊，頭一道伊講 close 啊，close 嘛行走，閣再去看伊 notice 看清楚講伊寫啥物。欸，我等，欸，等陣等陣，pause pause。個我無介紹過特別嘉賓，另外一個是，嚇，是啊，係森。 Hello，hello，hello，hello。係森。 Hello。我等坐了啊，到底 YouTube 的攏未看著，當今未看著 live 啊，特別到底 YouTube 我放的是咧，我是坐條海參啊，大無蘑菇佮海參的檔，你來講。了吼，了了，OK，頭一道是伊講無開啊，去看伊 notice 啊，了我閣開伊的彼個 page 吼，予伊看。我講伊的 Facebook page 吼，yesterday 佮 post 爾喎，then 伊講我我佢講 then close until when？咧伊就講啊 no open 咯，no open 了了我嘛講 OK close 了，了我若閣再行走了，了我 friend 就佇邊夾夾念念念了，是 because 伊伊袂熟啦嘛，because 伊予鐳啊嘛，了閣再行過去的時，伊就講咯，close forever 按呢款，了 forever，了我我我就問伊講，了我人買單咧，按怎會講伊你伊伊阿毛就有限公司啊，伊一頭無睬你了，了我人 phone 去彼個 third party 的吼，彼個伊人本毋知哦。哦。但講 already close 了哦，了，所以變做吼，我人規規个下晡吼，本底是下晡是愛去伊彼個彼個 museum，了彼邊凊彩本會本來有2點鐘按呢款啦，你嘛無啊咯，無咧 OK 不要緊咯，然後的過啊了就真無歡喜啊，咧 from then 啊，from 彼彼彼彼個，等陣我看啊，咧整一暝若是，整一暝若是，本是著著予予馬達炸。砸落啊？炸咯，咧伊本是愛揣事了，I mean 講伊是愛，應該是愛揾食咧啦嚇，然後咧就是講去，我人是坐Grab 嘛，所以坐 Grab 嗬，usually 來講，伊若是講伊的司機是 Grab 來講，伊就無伊就放過咧嘛，無哦，哇，四個你馬達舉 torchlight，款照照照照咧，叫你慢慢落車，你款就變惡了。攏幾人？兩個嘛，我佮我 friend 爾。哦。吼，你就照照照，我講啥物事啥物事，啊這這按呢款按呢惡的，然後落來啦，就殺數。哦，伊講落來落來啊，我共伊講，伊講落來落來，袂曉，我無去注意。落來，落來，講落來。喂喂喂，爸爸落來，喂喂爸爸，無聽惡，喂喂爸爸落來。了了吼，伊就一落了吼，伊就殺數聲咧，你知哦。你幫你身軀啊？啊！哦，是欲幫你身軀掃看你骨哦。幫我身軀我地啊，咁樣話叫叫叫，你幫幫幫啊，後咧就了吼就死啊啦，了 because 吼，because 我當然我無熟婚了嘛，了特別我是熟。好咯好咯，你熟。無無無我無熟，我是熟 e-cigarette。哦，了叫做白相。嚇？係咪來？無講 continue。 OK，了我熟 e-cigarette 咯嗬，了 happen that 幫到你 e-cigarette。講是袂使 100% 袂使砸入去大輪。哦，係啊，啊，這你知毋知？你去時你知毋知？嗱，我去的時毋知。了？我去的時毋知，我是教了咧，我 friend 講，欸，你有你你，你就 send link 來講，彼個成日講袂使砸砸 e-cigarette 按呢款的新聞按呢講予我看，你我講哦，不要緊啦，應該是無按怎的啦。我講我今日我嘛嚇？係咪來？直接講去倒是馬達炸掠嘛？嚇啊！就是啦，了了個不要緊哦，了伊伊伊跳跳跳了吼，伊舉出來啊，了慘了啦！伊人個袂曉講紅毛的喎，了伊就直直講。阿來，又叫阿來。伊就直直問講，這個是啥物？我共伊講是無，我閣毋敢共伊講 cigarette 的時候，because 我一 USB drive 出來那時啊，我就心裡想啊，該啊啦，慘了毋知按怎，了了了了，伊就實問咯，問問問啊，閣舉來味啊味看了了，伊講哦，這個是cigarette 來，曉按呢款啦，了了就成日講。你講一句，你伊問一句，講一句，伊就無，咱就袂 express 講咱這個時候咧，我共伊講，我毋知講愛砸來咯，咧伊就 start check 我 bag 咧，你知哦，連 bag 本共我開出來看，一項一項共咧抽出來看，你知哦。這是暗暝啊？啊，暗暝啊是。哦。彼個是 roadblock 來。你 roadblock 到底幾落邊？哦，你啊？啊！哦，我 bag 個了喎，了我 friend，我 friend 呢特別奇怪，我 friend 呢無喎，我 friend 呢伊無學喎。伊無學著，還是伊伊看著伊也無去揣伊會揣路的？伊無舉彼個 bag 出來，哦，伊是 just 幫伊身軀按呢款爾，了有可能是比較我。好，了了了，伊就 start。哦哦哦，了連咧連我藥啦，啥物啊，伊本叫講特別開出來看啦，啥物按呢款啊。啊。啊，了。這是把你 recently 的 trip 啊？Recently 呢，定係咧 last week 啦。哦，按呢按呢，哦按呢按呢按呢 fresh 嘅你講。伊講伊講伊就 start 講啊喎，這個嗬啊，啥物啊愛。啥物 police 啦，啥物鬼啦，袂曉聽嘛。你我共伊講啊，你我看我講話，伊講是袂曉，我袂曉，袂曉，我袂曉。阿仔你講，阿仔你在 police，伊講 police 是啥物？伊講 police 這個字，然後伊講吼，意思上啊是講愛這個會掠你轉去 police station 你知哦，伊意思是按呢款。然後會，了了有講淡薄紅毛啦，本啊，了伊講，嗯，伊講這個物件咧吼是袂使夾入來的，是 totally 袂使的。了我講我來到啊，我較知。So before that，我共伊講 I don't know anything about this 啦。了伊就講，伊伊伊閣再問咯，講啊，你是大陸的人，我講是 Malaysian 咯咧。伊講拿 passport 來啦，閣愛予伊看 passport 啦，物按呢款。了 tapi 你知我，tapi 你知我真楚楚可憐的嘛，我。哈哈哈，好好啦，你。我我無啦，無好啦，tapi 你知講我會誠楚楚可憐的，我講我共伊講啊，哎呀，我這個是 first time 嘛，了啊，I don't know before that 啊，你看咧下咧，伊伊人就討論咯，了我看了我 friend 咧，伊人佇討論啊，咩鬼？了，伊係咪住住個住討論？你媽大個媽大討論？三三個哈，兩三個都佇討論啊，了你無老酒啊？你無老酒啊？你較無女啊？我猜是講我 friend 伊會曉泰文的，伊會曉講的。伊知曉聽講咩啊？哈啊，了了伊會了伊無講淡薄咯，伊講伊伊就袂曉，伊就毋知啊，物按呢款咯。了 OK 咯，了伊講 OK，有可能本是我 friend 伊會曉講泰文啊，了了就就講哦，哈幫煞咯，按呢款咯。喲，喏嘛，就是有麻煩，了就了吼，先伊搜身 start 啦吼，哇！我規個行程遮濟物件，個了啊吼是失敗的。哦。去這個開，等下彼個彼個無好𨑨迌咧，有的物件是哇，看起來咧去到彼邊失望啊，你看咯。等下燒掉燒掉，別人講成，我就會講你另外一個，你別個無好的。了了，你你這是頭一日就對啊，還是第二日？第二、第三日。第三日。欸，第二日啊，第第第三日。頭一日是 line 的啦。無頭一日是 OK，第二日本 OK，第三日就著彼個馬達了吼，onwards 哦，第四日的 line 啦，個了啊，無無咧，啊，個了 spoil 個了去啊。哦，破你運氣啫。啊，對，大家對運氣吼，予伊予伊破去啊，個了的物件無損去了。啊，個都法咧，個都法來講落啫。我講的是上個是OK，我去真係濟，我 OK，我較濟去出是 backpacker 是 style 啦。所以我去國家咧是較較按怎講啊，較落後，較無無無物人愛去的所在來，像伊朗啊、巴基斯坦啊，彼種無物人愛去的嘛。中東啊，中東國家啦嚇。了我無見到無名無名對的是巴基斯坦咯。OK，我去巴基斯坦咧是蹛邊坐摩托啊，sorry。我驚。你驚？你不是鬼故事？我按怎會會會想講愛去巴基斯坦那個神奇呢？我去彼個國家就是無愛拄著馬來西亞人，我去較濟去旅行啊，無愛拄著馬來西亞人。哈？OK。我無啊，我去巴基斯坦，我去巴基斯坦咧不是蹛邊伊個，OK，巴基斯坦的 capital city 是拉霍，拉霍咧我是會拉霍的，拉霍的，哇！拉 I mean 講，了了其實是有物件通𨑨迌的哦，佇巴基斯坦。啊，對對有啦，你上個擺巴基斯坦無放咩？我巴基斯坦啊，規個按呢拍戰的位。啊，無啦，巴基斯坦都無特特位拍戰。拍戰彼個是，無拍戰的位較濟是屬於是彼個卡拉基啦，彼個吉達位較濟是彼個咩IS 的所在。你厝的所在是無的，因為巴基斯坦養邊有一個所在，你聽過嗎？Kashmir，Kashmir 聽過 Kashmir？嗯，捌。啊，Kashmir 就是無論到巴基斯坦印度爭掉嘛，也愛拍戰是為著 Kashmir 嘛。所以我我去邊咧是愛換摩托蹛伊個拉好愛換去中國位的。哦哦，你大擺就佇拉好去甲另一位。啊對。到啦，OK，我慢慢講啦嚇。啊。無講是中國啦，是蹛中國的邊境類似江的叫咩呢？係咪江啦嚇？新疆。新疆。新疆啊，新疆對對啊，所以我到拉好咧。我兼兼講韓江，韓江是我等嚟，新疆。我去邊咧有兩條兩個事發生，一個咧是予人 kidnap，一個咧是予予馬達兼到予清啊生。哦，清生，哎喲，你人嘅 disaster 計 dramatic 啦，我 disaster 是真蠻未搶呢，你知哦。 Boring 啊！我 disaster 是被 flash。好我講，我困咧，阿拉好我講咧。來講講。我去邊隨摩托，我隨摩托咧，嗬，我去騎摩托咧，彼個學隨摩托人咧，伊予我摩托啊，無 mirror，無 horn，無 battery 的哦。所以彼個摩托是真正吉利摩托來，特別破舊哦。所以 OK，我舊舊時前接進 hotel 嘛去騎摩托咯。了伊講 OK，因為咱 backpack 嘛，backpack 是 try to 人講咩，像個。愛去看人所在啦，較有路有路 area 咩？伊坐了，我嘛對伊去咯。我坐條摩托坐到後尾位，我愛隨個摩托的人啦，你是甘榜的人啦。伊坐我去 slum area 就伊大位了。了大邊位了，等下你上冷啊。OK，了去 slum area 時咧。你唔是到馬來西亞咩？在冷？嚇，無啊，我會講開上冷了。了了了。了啊了，伊帶我去 slum area 位置咧，樣厝樣你食吉利咯，伊 slum 成個你看 slum slum 到 millionaire 種 slum 咯。哦，這是啥物？這是到佇新疆還是到佇巴基斯坦個？巴基斯坦。哦，OK。這是拉好爾啊，拉好 outskirt 啊，拉好啊，拉好位啊，拉好位。你伊伊伊講 OK，你入來咯，伊伊 I thought it's be they are being courteous 啦，伊嘛叫啊 OK，你你先去到啊馬來西亞來，用捌住過馬來西亞人嘛，所以伊講 OK，你入來我厝，我予你啉茶麵咯。喲，你 OK，實食冰哦，你。無啦，backpack 嗰時咧無著有遐物件的，你聽講。了我嘛入伊厝面咯，伊講我講，欸，你 wife 你你囝面咯，伊講啊，養去別位，按呢款。啊，哦，伊厝來，出來無人啊。啊，到伊厝外口位咯，啉茶麵咯。了過後是伊講你愛你愛 try 哦，往這邊會使食 shisha 按呢款知哦。哈哈，傻咧傻咧呢哦。啊，但係咧，伊毋是予我 shisha，伊予我是 scorpion 的 drug 啦，叫 scorpion 的屎咧。哦，伊是只隻 scorpion 的屎來啊？只隻 scorpion 的屎啊，屎來後尾每 hotel 人樣這邊出名的。彼個 scorpion 的屎就是講你食了後，你你感覺會 high high 咧啊。哦。我毋知我嘛，OK，熟淡薄熟淡薄咯，伊熟上濟啦，伊規人 high 啊，伊摕條袂袂頂動伊咧哦，我想講伊死了咧哦。哦，伊伊數遐毋是你數啊？我揣淡薄本。啊。我揣是規身軀佇流汗，規身軀佇轉的喎。喲。了我驚啦，OK，我我驚啦，我嘛是，先我共伊借摩托的嘛。啊。所以我我我。我慢慢看伊摩托，我 I'm conscious 啦，我慢慢看摩托一邊轉一邊流清汗，一邊吹落吹到去學到位啊！你你你可以累啊，袂隨摩托時？會個會可以累個。即係特別你是計照伊摩托，你時候帶摩托走啦，你家己。對，意思是講帶摩托走啦，因為以前我是困掉，你看愛死，成個死人去了。哈哈。特別意思啊，就最高啊，唔要話我下。了啊，伊是，所以伊是你 already 有 contact 佮伊 WhatsApp 啥物 contact 啊啦。無，伊是 actually 一個一個 backpacker 的一個Facebook 的 page 的人介紹我，講 OK，你到hotel，伊這邊 hotel 等你按呢款、按呢款、按呢款啦。了你介紹人本毋知講這個甘榜人是按呢款的。啊。 So 我就是 on drug 咯，就毋是 consider on drug 咯。啊。你換咗摩托，閣熱。閣流汗，規身閣轉咧，慢慢換，閣濛濛 double double vision，你看，閣看這個 hotel 的喲，閣揣著路。了，揣著啦。那個學揣著路，個 hotel 一暝啦，邊邊未困，因為一直流汗，就像講這邊食 S C 那款的啊，dehydrated 的啊。哦。 OK，這事交代了無事了。嗯。你這個意思是，啊？了你有伊 bike 了啦，你用來 bike 啊？啊，我有伊 bike 啦，我啊，我就是看伊 bike 咧，愛是愛過，我愛去到這個新疆彼邊 border，彼個 border 咧是千幾個 kilometer，1150 kilometer。所以我啊，伊樣我是用伊 highway，OK。你若是住一老好啊，你用伊 highway 換去新疆哦，你每一個站哦，有20個站無對哦，20個 check point。所以我換換換，我咱換一直換一直換停換停換停，咱有一走有陣時，彼邊拄拄好落霜了。有趁放油。了人哈？有趁放油啊？有趁放油的，但比伊放油的聲甲按怎講啊，伊樣的樣說是真正真正黑暗啦，講較歹聽啦哈。真正落雨咯，了放油咪怎換咯，怎換換換了，你每一站啊，你特別停的，你無停哦，伊會馬達會掠你的名的。所以，所以我袂記證哦，我的 IC，我的 passport 未記了，特別 photo set 20份。哦，你係海洋燒啊？每一個站我特別開一份，每站我特別開一份，你看者哦。所以因為因為 highway 閣是予這個飛機停的，會部飛機的 runway 來，還是拍電視啊？哦，飛機就用咧。啊，會使用咧做 runway 的，彼當時拄拄伊佮 India 邊過來戰愛戰了嘛，前幾年的事來。所以我直直看了個落霜咧，人人個大約者了，啊個24點鐘無停啊，看無睏啊，有停無睏嗰隻。你食咩啊？你過個啊？食咩啊？食 roti 咯，買一邊 biscuit 啦，也去邊咯，食 roti biscuit roti。 backpack 啊，到 backpack 位咯，對，真係 backpack backpack style 咯，我直行行行行到有一站是 checkpoint 是我袂記講，彼個 checkpoint 特別停，特別予伊一個photostat document 啥物啦嚇。了一直佇樣的，我行我看看看看，一直佇樣，一直佇樣，暗暝的，你知你感覺你想看，我去到一個 highway 啊，是完全啊無看著路燈的了，敢若會對著伊的這個stars 啊，伊的星吼。Star on the sky 的星啊，佢對點看爾這哦。了你車無火啊？你車有 headlight 啦？有火有火，但係伊無 battery，你若是你冚咧，伊無 battery 就是用伊的 battery engine 就 generate 伊的咩啊？哈！伊 dynamo。啊！我咪講，我咪講，我都啊半落 accident 你咪講啦，你上少數啦嚇。所以我看看看看，覺得一直我看到啊，人直直養，我直直養我喎，因為我無停的。了我變過我變過來時候，我看到伊也一個槍啊，記著我了的。喲，伊伊是阿咪伊是坐到擺穩啊？無，伊拄伊的這個 checkpoint 位的檢位啊，舉了槍比著我了，我看著。所以你是到底你 miss 掉你後尾是你去個 next one 伊個記個槍記咯？我想大約了，就是去看看看，應該是啊個有啊個特別 meter 你看我無感覺，欸，那邊有火啊，無停的哦。了尾仔看是伊一個槍比著我了，了我驚啦嘛，嘛做 U turn 咯。我講我直直講 sorry sorry sorry，伊講咩啦？伊講伊咧哈樣的咧 military 曉講無話啦。伊講 if you never stop, I will shoot you to death。喲。所以伊掠我入去伊的 camp，了伊也這個 cam video camera，這邊為 interview 半點鐘佮趁走。喲，interrogate 你。像上個上個這個 IS 啊，出電視講啊，你看啦 interrogate 咱啊，好好好彩是我面無看報爾咯。哎喲，驚！你好彩伊放伊放後尾，伊放走後尾放走，先咧又講一句話，at least 我 at least feel at ease 啦。伊講 May Allah bless you。啊，at least 咱伊就講咱毋是無好的一個 motive 嘛，咱是來 travel 爾嘛。我只看都看看看到這個新疆的 border 咯，就就看到中國的擺到邊位咯。喲，你講個就明咗咯。一人彼陣時閣誠 stress 做工事啦，所以還是哎呀，感覺就講愛就 extreme 就 go to the max 咯，就是去𨑨迌彼物件咯。喲，你耶！了我我咪講，你出年咪講個 Armenia 甲那個 taxi driver 啊，相拍啦，咁樣講，你知啦。把這個 episode two，我苦了，我苦了。喲，閣一個咧，閣一個。咩件啊？閣一個。係咪咧？講嘅一個啦，你精彩一句。乜啦精彩？凊彩啊，個號碼嘅清片我個無凊彩。凊彩啦個痕啊，嗯啊。啊那我係是凊彩，我係凊彩是我 bus 無來呢咯。伊蘭說無數，伊蘭無數，阿美尼亞有著數，阿美尼亞嗬，我佮彼邊嘅人，佮伊 taxi driver 蹛車內面為訓練了，我踢一跤我走。你踢一跤？OK，我去阿摩尼，我去阿美尼亞，阿美尼亞邊有一個 mono monument。伊 monument 是真啊媠，啊是你去阿美尼亞，你特別去伊個 monument 是真啊媠，伊會抄個了，伊放這些了 speaker 吼，伊放的歌聲個是真啊真啊 sad 的歌呢款的，所以你搭入去哦 monument 吼，你感覺就樣變 grieving of the deceased 啦，人死物件物啦。所以我去邊咧 by right，邊咧樣無 Grab 無 Uber，但係樣有另外一個 get 啊物物件，我袂記得。嗯，樣個記。人講就是。對，人講就是按呢款，你也是感覺到 something，你會 sixth sense 啊，你感覺到講啥物件無對邊，你規身哈，你規身軀會先較寒寒一下按呢款的吼。哈，去無幾層的。哈，去無幾層。我彼陣時咧就是你 app 的人無來，叫你 Grab 的人無來，你剩我一人爾啫。你我看你你你 taxi driver 啊，在邊碰來碰去，碰來碰去，無辦了咯。我意思我感覺到，我感覺彼人的面咧是無好人的面來，但是我毋知物事按怎予伊理理甲坐伊 taxi 特別轉去 hotel 者哦。我一到車位啊，我看奇怪了，我入車時，伊伊個 taxi 前位伊家己冚冚冚冚冚冚過來，我問講，you calculate by meter or you calculate by trip？講 by meter，因為 by meter 去邊啊，actually 是講啦，馬來西亞伊無個五 kilometer 應該是20箍爾，第一百第一貴20箍爾。所以我去到愛到學啊未到 hotel 時咧，伊會將房間跳從20箍跳去50箍去咧。裡面平了咯。所以我出來，伊買我出來，你我直直我直直邊仔位直直 Q 落，直直 Q 落咧哦。你 Q 落咩？有條我彼個開門啊，開開開門咧啊。哦，哈哈哈。人緊張啦，無去看到彼個邊仔後天開，咱去看物啊嘛。你一揪一揪掉我 bag，伊嘛予我出來。伊蹛邊位啊，送條路嘛，你出來未咯？伊硬硬會予你50箍啊，逼你予伊50箍。伊伊逼掉，伊上下是大派人的面就對啦。因為咱毋捌拄過啊，咱好像拄過彼物件真袂熟的嘛。啊，你是你驚，講你驚戇戇予伊。啊，啊，我是戇戇拍解解拍過。是咯，我當時就我講啊，這個你驚了，你講個講個咩啊？你講啊，sorry，我嗨掉咯。我隨我你食到你食到你 scorpion 的屎下？無啦，我會睏了。OK，我就是共伊啊，我對，伊裝著我 bag，我內邊內 bag 內面個 camera 有物件，伊應該是 M 著啦。伊硬是欲放我 bag，講 you don't want to give you I take your bag。我到兩人到車位滾兩滾兩滾兩者，了我們是紅啊，伊門伊開去。你我 bag 伊閣裝掉。我踢伊兩跤，伊面伊面伊伊手一下，伊啊伊面一下，伊手一下，我聽著個伊面應該是附著玻璃咩款啊？了我都跳啲車出來，我到邊樣咯。了你你夾你 bag 啦，你踢伊啊夾你 bag 就走啊？啊，我樣我就樣咯，我講。你想 cheater cheater cheat money cheat money，你別人了，你別人別人了，你別人個圍來了，彼人圍來講物事，我講嗱，this one the taxi cheat me money，伊 taxi 就換車就摸佢，根本弄到別人個，伊才講是假了。哦。 That is only 了了，你踢你踢伊的時候，你踢伊的時，你是到車，你踢伊頭。我我我我出來，我出來時，我出我我車我車出來啊嘛，我到出來時候，我我自手夾條我 bag 個嘛，我嘛該踢你，我到車嘛來踢你。了你出伊出來外口咧，伊伊伊人們對你出來外口，還是伊就佇？無，伊到伊到車內邊，伊到車內邊，伊閣夾條我 bag 個。所以還是你你出來，你一邊手夾條 bag，你到佇外口會踢入去內面車會。關兩條咯，該關兩條我 bag 咯，咪咯。哦。了我無就講阿美尼亞彼邊咧，的士佮規世界的士啦，幾了是啊蘭州人個了咯。個老鐳的嘛。哦。但係這無錢，你是 normal 啦，這是 normal incident 啦，你學的士騙你去國家冇是有漢人嘅啦。但係第根本無面對嘅是巴基斯坦，你是 lifetime experience。這是 after 巴，這是 before 不去巴基斯坦啊？巴基斯坦是2015，這是一空，這是舊年嘅事咧。哦。啊！欸，我本時有予的士騙過咯。多一個國家，的士人冇是按呢款的啦。新加坡無新加坡。呀，你話罵伊啊？你罵伊啊？你講咩？我係不是，我不是按呢，我不是成個伊按呢款吼，成日講你你毋知講愛按怎了嘛吼，了過後時就剛剛來的士的就兩兜，了一兜咧是我去廣州那時，了你一出了，你毋知講去佗落搭的士嘛？了伊个人有吼，真正𠢕講話，你知哦？伊講講講啊，你會對了伊行了，你知哦？講咩？講咩？講咩？伊講啊啊！你要啊？你在找找德士啊？咩啊？那你需要去哪裡啊？了你嘛共伊講啊？你就慢慢慢慢對，就拖掉，毋是講拖掉啦，就係講就係講aggressive 啦啦，所以啊啊！你講啊啊啊對掉這邊行咯。行行行行去就行行，你硬無你機會講買啦嗱，你逼啊！你就去啊喎，去啊嗬！了過後時就共我講毋知幾鐳啊，了 OK，了伊講你就先予鐳咯，了等者，彼是按呢款，driver 是 driver，了彼个拉車拉人的啊，彼個啥個像誒，招客人按呢款啊，招客嗬，伊就共我收鐳，你知哦。伊就共我收鐳，收鐳了吼，了我就有淡薄 feel 著無對勁了。按怎彼个 agent 收鐳了過後吼，伊閣共我講，伊閣講啥物就伊講OK，我等下半路愛落車了喎。所以伊對條去，特別你吼，伊共我收鐳了，伊就走了，你知哦。的士還是 bus？的士啊。的士哈，了彼個招客的吼，伊閣。我予伊鐳若是伊應該愛走我鐳的啦，特別伊無走我鐳，你就伊就叫邊仔的 driver 講，拿鐳出來走予人按呢款。然後彼個 driver 講，哦，等者等者共走啦，了特別呢，伊的彼個招客呢吼，伊的面色都有淡薄無咪對皮啊，伊講行出來啦，鐳鐳按呢款你知哦，按呢款的語氣你知哦，行出來啦，行來走予人啦，按呢款按呢款的語氣，我聽著。那時就成個無咪對皮啊！我就 feel 著講，這個人應該是到尾應該是無還我鐳了的咯。哈哈哈。知哦，了毋影來啊，等下去到彼邊啊吼，酒店到了吼，了伊就 start，伊就 start 就講了，你知哦，講啊，我無散鐳喎，按呢款啊，不要緊啊，這啊這个當做無鐳走予你按呢款咯。了，了了我就，這鐳是少鐳。借鐳的，because 我去的時是單張的鐳嘛，我就無散啊。了過後時，伊就莫走，莫走了吼。了我就，because 伊特別伊人中國的，伊人會較，我拄著伊伊會較膽小淡薄啦。了我就開，我就開著伊門咯。了我就講個只大聲嗰個。講咩？我，because 伊廣州嘛，我嘛用廣府話罵就對伊啊！我講，maybe 聽你曉講話，本來較驚的。啊！我講，咧我就共伊講，我講，你依家係呃人定係乜嘢？總之你而家唔俾我錢咧，我就唔閂門，我唔俾你走，你看到就。咧伊就了，係你。了伊就講啊，特別我無喎，我無鐳走路啊咩咧，我講我無理你呢，總之你予你若是講你你無走啊鐳，你予我是無冚門，我不是無予你走咧。了咁啱好你就彼個，比如講彼個酒店的位有彼個講話的人。嚇，了伊就過來了，伊就問我啥物事啊啦，了嚇，彼彼陣時我講下，伊莫走啊鐳啊，其實伊是有鐳通走的。啊。啊！伊看著人來呢，伊就慢慢予我予就走鐳了。啊！啊，按呢款咯。你個是朋友喏。了，第二兜的咧是是半暝的時，我到哈爾濱了，我教哈爾濱啊，嗬。哈爾濱啥物來？哈爾濱啥物來？哈爾濱真冷嘅所在來，真水嘅。哈爾濱啊。哦。哈爾濱啊！我搞了半暝就12點了，12點幾啊，了了嘛急掉愛揣揣 taxi，無，我 already book taxi 了就，我就是驚講半暝揣無 taxi，所以我 book taxi 啦。媽啦會知，毋影是無啊！你如果再講 China 吼，伊伊人嘅物件是真正複雜的，你是一個外國人啦，但係你你會你拍電話啦，啥物啊，個了話本無的喎，你愛揣人本袂。了這個死我閣是 book 甲 third party 的咯，就是彼個 Klook 咯，彼個彼個啊，啊但話你人毋通用伊的 service 爾差欲死。了佢後哦，無人來載。Klook Klook K L O K L O K Klook 啫，Klook 啫，但係就講袂使 book 嘅，係是 Klook 嚟。哦，你特別 book Klook。嚇，book Klook 咩？我就是 book 了，伊 cancel，伊 book 伊毋是 cancel，伊無來載。哦，無來載哦，了半暝了吼，了我去揣 taxi 啊，無人愛載我喎。就水數啦。佢哋了是 because 你個了是 book 了的，無彼個山客，無人，就 because 半暝了，所以無 taxi 啊。了剩的個了是訂了的，有顧客了的，我就講死了，你講按怎好？你家己一人啊？我就嚇，我家己一人，我就是家家己一人去旅行的嘛，了了就對，按呢講咧吼，了我就啊，毋知是揣佗一，了我就冷靜下來咯，了就去 download，了就死啊，伊閣袂去 Google Play 啊，個死。啊，對。我都袂 Google Play 啊，喎了。好彩我電話是米的啊，哈，小米。電話伊內面伊伊伊有另外一個你可是啊，哈哈，伊 pre-install 係中國的嚇。啊，咧有 pre-install 一個，成日講會使 download app 嚇，แล้ว我就去 download 彼個啊。你有 data 咩？嗱叫做滴滴打車，有有我到我停到廈門的時候，有啲買也也隔了的。哦。咧特別我 call 伊，若是無人接電話的。我 call 去伊 service center 無人接電話，咧無辦法，啊咧半暝咧就按呢款就塗塗塗過來1點了哦。我講死啊，一點咧人就就就就實走了啊。機場 almost 愛無人了都對哦，了我就緊張啊，了我就慢慢 download 彼個滴滴打車咯。了滴滴打車哦，有一項無好的是講，滴打來一隻滴打滴滴打啦。滴打車嘛，一來時可能來打你下，滴打滴滴打滴滴打。我第第慘就是講，伊閣袂用咱外國的 credit card 的咧。哦，啊會啊，你話我會，我若是我暫我的 credit card 袂，了過後時我講死，伊講特別伊會使，了我閣看我講哦，會使還現金啦。OK，不要哦啊，哈爾濱也是你用 credit card 咩？毋是隔了的城市會，你知無？無啊，會啊，會啊，會用啊，我嘛是用滴滴打車。是誒，了過後時吼，了我就叫咯，叫做車咯，好彩叫做車啦。滴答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 來啊！嚇，你知嗰時嗰伊伊 app 那邊無一頭行李嘛，所以伊加 charge 我。哦。伊共我講，伊共我講假咯，伊講你 app 是按款寫啦，特別都今仔1點幾了喎，了了你你就是白白條就欲予了啦，咧無辦法咯，本特別本無濟啦，加一個100箍按呢款啦。啊，100箍啊！ Because 是 city 離真遠，遠對遮。哈爾濱 airport 去甲 town 真正遠的。哦，你講咩？比啦，阿咩阿比阿冰阿冰。哈哈爾濱，哈哈爾濱，哈爾濱啊，H A R B I N。哈爾濱，我毋捌聽過啥哈爾濱的咧。無哈爾濱最出名真媠的，伊那邊有一個 ice ice 叫咩咧嚇？真冷雪雪雪鄉。啊！伊人會寫，伊人會 summer 吼，本24度爾。哦，所以伊食伊食我北方的啦，食北是北方的，對對，伊說 north 的對對。 north 的伊食我伊的邊界就是，伊伊伊伊邊界就是無啊 North Korea 咧，那個不要緊，伊邊界就是往 Russia 了嘛。 Russia Siberian area。哦，黑黑黑河啊，黑河。了，你就按怎？了過後是第二日我請就是啦，我就寫寫一隻 bad 的 comment 咧，你就我就起哄啊！我講你真正無好彩嚇，你拄著一個你吼是寫 blog 的嚇，我 today 你吼我就著寫死你的。你寫到底係寫 comment 嚟啊？寫到伊 comment 的位。我講下我咩咕碌咕碌碌。係咧碌嘅碌嘅位啦。我講下，我講你人真正不負責任咯，了講啊，了了我寫講我一定把這一件事情呢，好好的寫在我的部落格裡。啊，你看，了啊，下晡呢來了電話就來了，這哦，了就 start 共我講啊，啊，很抱歉啊，咩你會使 delete 掉 bad comment 哦，我講我做咩事啊 delete 掉 bad comment，了毋驚你人就是按呢款嘛，但係講啊，不要緊啊，我人賠你啦，按呢款。所以 Klook 是香港 base 的 company 來嘛？嚇對，嚇咧伊伊呢鐳呢伊還就對我，伊 refund 予我啦。了，彼个 taxi 呢吼，伊人特別賠一層咯，就是講 from hotel 對對 airport。啊，at least you're responsible 啦，伊賠就對路啊。啊，特別我都知我舊㗎，我係彼个彼个人的宿舍啦，already 2點幾啊，你知喲，人咧呀，了我不要緊，我是大，我是用 couch surfing 的嘛。哦。所以嚇 couch surfing 的把method 的嘛，所以你愛去蹛人的厝，你就你半暝你別下歹勢，你知喲，人半暝，了我不要緊，伊蹛的是宿舍來的，伊是蹛啥物？伊做中國獸醫局的啥物研究院的宿舍哦。哦，了個邊人當了變個牛鳥，OK。無啦，無無啊，伊是 university institute 啦，你講啲物件，了了佢是政府的部門來。邊啊，困。了了無咧，伊彼个都是政府的部門來的，所以咧入厝啊，吼是本是誠麻煩的。嗯，是叫做啲誠嚴啦，是講。啊，了我就是啊，我就是到個2點幾個到咯，了個暗暗無開。你個人等你阿明，按暗咩？啊，暗咩？暗咩？搞一個人等阿明。我 friend 我 friend 無困，無，彼個 couch surfing 伊無困咯。哦，伊等了你啊。伊無困，我就是等了我。你有趁聯絡伊哦？你無趁聯絡伊啊？你趁共講講你佇調了 airport 咧？有有有，我有共講，咧伊講 OK OK，咧嚇，這間人吼來啊啊，伊伊伊是巴基斯坦呢，彼個巴基斯坦的人來，啊，伊本是去彼邊讀冊的，所以我是共一個巴基斯坦的人同住就，啊，咧好彩是無啥物事啦，是講一特別咯，伊伊房間。啊，啥物事咧？講聽。伊伊伊無伊無咧邊是使啊？你知啊？無，我共你講，伊吼伊伊房間吼，伊是蹛塗跤煮食的。啊，所以蹛塗跤煮食咧吼，咧伊鋪彼個就係講咱的上上頭啊吼，鋪到塗跤咧，伊就到伊就到邊煮了的，你嘛規塗跤黏黏按呢款咯。哦，你你無趁食的咩？online 時無趁食伊。你講啲小英無趁食的，無趁食，我一睏落去啦，死啊！伊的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 床單啊，個了啊，吼有有彼個油脂的，你知咧伊被單敢若是咖喱的味個了。我直頭袂睏啊！我共你講，我袂睏，袂睏甲吼，嗰時哦，伊提示啊吼，伊食我白行啊，伊食奇怪，伊就3點了就天光了的喎。哦，啊，2點幾到了吼，你愛睏了去呢吼，3點就得。我共你講，我了我就袂睏了，我就看 YouTube，我我毋是看 YouTube，我看伊人的彼個 video 啦。我看看看咧吼，我講按怎外口的會光啊吼，照來像啊講有藍藍的光按呢款的，到底是啥物事？有時候咧，我已經開電啊，就是啊天光了啊，差不多才3點半4點。微微微娃娃，你厲害啊！微微娃娃，你過曉揣個 couch surfing，你你這個travel 的 method 佮我差不多像的。欸，咱兩人其實做在去咯，咱邊咧學見夠告訴講。你兩個翕 video， adventurous 伊呢 adventurous，我去佢 couch surfing 嘅時候，西安啊、台灣啊、啊哈爾濱啊，嗰陣時用 couch surfing 嘅賒鐳嘛，賒就是個賒。我就是去伊，我去伊朗時候，我2禮拜嗰是大人厝個了嘅，個人個煮予你食物，of course 你就袂識做啦。哦，對啦對啦，嗯，拄拄就好好嘅咯，拄拄就無好嘅就是，你兩隻厝也鐳嘅咯。誒，你再講有誒有 app 先嗎？嚇，我就有 app 先，有 app 先。了吼，我 friend 啊吼，伊就是按呢款大咧，佢哋按呢款嘅咯。結果嚇，伊人伊伊一堆厝爾吼，哇！伊人佇掃甘蔗咧。啊，對對對對對，較濟是呢款咧。掃甘掃甘蔗，你講巴基斯坦啊，到底到中國？是啊，伊人是到外國啊啦，應該是是 Europe country 來的。甘蔗是哦，甘蔗是這條 pot 這條 marijuana。 Opium opium 哦 opium opium OK 鴉片。甘蔗個每講係你愛哦，你愛哦，marijuana，你愛愛來 test。了個有的啊，吼，真好笑的，伊個講啊，吼，伊伊伊伊伊伊袂記講，伊伊伊接。伊有接受，伊有 accept 按呢款，伊有 accept gas，就是伊袂記去。伊對來那時候，伊啉水酒咧，伊對來那時啊，伊問講，你是水水？伊 already 到伊厝咧，伊問講你是水水，咧你個解講講哦，啉酒醉啊，啉水酒。嚇！了吼，了伊對來咧，伊閣帶著一個查某，你知哦？你冇伊愛吹吹什麼？這是得啦，我要叫你 threesome 啊！無，伊彼個人，彼個人，伊伊愛伊愛共伊伊愛彼個人呢，伊 guest 你共伊 threesome。這毋是你啊？伊有伊有傳是我六百人的故事，嚇！了了彼個人慢慢走咯，半暝不是。哦。真係是遐物件，對我佇伊朗位啊，會使講10日啊，2禮拜內面啦，十日佢不是 opium 啦，mari 啊，這個鴉鴉片啊，較別個咯，按呢款的咯，樣生活。啊，是哦，俗哦，very nice。俗咩？你去啊？你你說啊？有啊。誒，你解哦，你。鴉片。我對馬來西亞無啦，我到外國爾啦，到外國時會較 enjoy 淡薄嘛，較較 adventurous 淡薄嘛。我擺過一道啊，特別我是愛死去。說啥物？你食物？食物？try 物？大麻咯。大麻是 marijuana 啦。嗯。你這不是未未食去？無，我共你講是人共我下，我 friend，我表，我個我毋是我 cousin brother 啊，吼，伊伊講啊，嗱嗱掃啦掃啦，你講若是掃落去啦，我死啊！我成日愛飛起來你講啊。你啥物？你頭輕輕呢？遐，啥 balloon 呢？遐。無，伊成日規個人愛飛起來你講。無，規身軀是啊 relax 你看是真正 relax 的。 relax 了，你就實啊，吼，昏昏啊，你看。你你 feel 到，你 feel 到爽還是驚？我驚頭，because 頭一道嘛，我驚驚吼，我就我就罵我 cousin brother 啦，後來我就實實去講啊，笑笑，你看共伊講話本。伊你 cousin 翕 video 我看喎，我 edit 入去我 video，然後 edit 入去這。拜啦，笑。你問人伊啦，就你就人伊咧咯。了我 cousin 就是按呢款啦，了特別我驚一道爾，兩道來這裡。成一第二道咧，第二道，成一咧，第二道咧。啊，無係無啥物件來。哦。無啥物件。嗯。說啥物事？爽無爽嘅咧？爽本嘅。爽。爽本嘅。爽本嘅，你成規個人飛佇天按呢款咯嚇。特別嚇咯，特我我旅行嘅時，我較較細緻咯，了我我本無物，我本無物愛共人講話的。哦，這麼說？無，你若是講你你你你蹛伊厝的彼個，就有共伊講話啦，就對。然後但伊人本是誠 helpful 啦，你看啦。嗯。because 有本是生意啦，係成啊，你 couch surfing 都嘛是最好路，唔是？你 book 意思。免啦。啊，免嚇？免呢，就是講聲類啦。你去我看 John Couchsurfing 嘅 community 哦，伊是講一個 app，你來我用你厝。Sometimes 你用人你 accept 人來住你厝本啊，意思是講。 Doesn't mean 你特別 accept 人啦，你也是會使本，因為你也是 accept 人，你會 review 啊，你會 feedback 真係一 reference 吼，你變啊，你看咯。 rank 較懸。我就我講，嗱技巧咪是咯，啊啊啊啊啊，一個咯，阿阿龍嚇咪是伊嘛是有做過，我呢可是無可能來住啦，特別成日講伊人有 send message 來啊，會搞得大啦你做。啊，朋友。แล้ว有的是講你會使coffee or tea 的嘛，แล้ว就是插出去 coffee or tea 就是講你出去啉茶那款嚇。 Coffee or tea 是啥物 explain 嘅？伊是講你使請出去啉茶，請出去食飯，你看來包。 Meet up, meet up, hang out, hang out, hang out。啊咪，這個毋是大個伊，就是欲來 meet 別個 couch surfing 嘅人是。啊，couch server 嘛，couch server。哦，伊伊上啊，伊 server 嘛，伊來到咧，伊無識嘛，咧伊需要講有一個人來講 about。哦，所以你做你你 accept 是成日做成日做 host，可能成日別人來是。 Correct。哦，別怪我看到你人是小英嘅啥物。捌著，你講頂到是 couch surfing 捌著的人，譬如變做朋友現哈呐，有咧。對對對，但係無論馬來西亞吼，couch server 真係亂來啊！嗰陣時 couch server 人這邊哦揣查某，แล้ว個加這邊嘅查某讀不到咧吼，就是也這邊嘅 PR。哦。哦。真啊濟，真啊濟對。喲。 So 無論就是 that's why 佢哋無論你 couch surfing 嘅 community 我哋 review 啲物件嘛，真係亂亂來去啦。有的個會共你也鐳啦物啦，哦，那個 with the benefits 啦，會共你困啊物啊，真係濟。哦，變做一個，啊，特別我，我就無拄著按呢款咯。冰本啊咯，毛毛菇，毛毛菇，我家己出去物件。喂，我共你講啊，嗬，特別啊，你去你家己去旅行啊，嗬，是愛冰咧啦，你無冰你就家己行。對本啊，對咯。特別按呢按呢冰是隻冰，我的冰是成個講啊 hotel 啦，成個無予我的 room 到隻 late check in 是啊。我啊，就你記所在，較濟是係較濟毋是種烏魯烏魯的。啊，是啲。係啦。特別我隻少，老實講，我隻少去別位旅行本，因為我較濟旅行，我是第一間，我是佇美國內面，因為我有點聲好，我就是對馬來西亞嘛，所以我隻少講去別位旅行過，maybe 白島啦。要緊嘛，priority 對看我 parents 先，所以我較濟對，我是對檳城啊，當然。我感覺你講毛毛菇應該是有只隻。對對咯，我應該係咯係咯。仲有我困醒啊，John。 OK，感謝。OK 啊，Thank you。OK，拜拜。拜。毛毛哥來講咧，毛毛哥。喲，我係謝咯。呀，來講個 dramatic 嘅來。我經一個，我經一個，一one way service 咖喱啊喂。哈哈，one way service。這是講一個。Suppose 一個，這是講從第一天去到最後一天的，然後隔了是規規個 trip，隔了是。 Oh my god！汽車的，哇！啊，tragedy 哦！汽車啥物意思？汽車這是講上個位話講咯，隔了是無順利嗰一種的。 tragedy 的咯。啊，我無明白叫做汽車。嚇？啊，我無明白叫做汽車。我冇汽車這是講無順利咯，咱講汽車了咯，哦，汽車就是就是高安汽車啦。汽車意思講實在是沒有汽車。毋知。 It's a like a it's alluding to funeral wagon。哦。意思啊。 Yes。我哈頭一日我就也掉一個哈無，actually 我共我的 friend 特別去，因為伊頭一擺出門，所以伊閣細漢過我，這裡是我的 technician 來的，所以伊講啊愛綴我去，所以這裡我人 plan 好了的，我愛 direct flight 去荷蘭，然後無到新加坡荷蘭咯，啊去荷蘭，去去到去到到倒 check in 的時，了我人也調的 ticket 就是 ID 90，ID 90 就是你還 10% of the ticket 爾嘅，然後是 stand by 啊，是 stand by 嘅 stand by 嘅 seat 來嘅，啊，所以咱無去邊 on stand by 啦，咧 stand by 都兩人 stand by 啦，兩人冇得 stand by，了 priority 個一條 A，因為 priority 伊樣予 cabin crew。了 pilot 先，了較是無是 admin 較懸的 staff 先去飛機先的，所以我人無，我人無通去頭一日就 reject，因為一日兩兩隻 flight 爾嘛，所以就轉到，了 OK，不要緊，閣轉厝，了閣再去第三日，我來 stand by 到第三日，了第三日了無法了，伊的 counter staff 就白我人了，講袂好勢，了攏逐日日等，攏了攏會 leave，啊，不要緊啊。我幫你人去 Paris，要攏去 Paris，攏較慢慢上。嚇，Paris 到 Amsterdam，了 OK，because 伊上 zone 的數，所以我人 ticket 會使用，所以我人無白白人去啊，兩人無白白去去啊，一去啊去到飛機啊，兩人佇咁，伊講啊死啊，hotel 個了無，物件 plan 個了無，所以欲緊去到邊個來拍水，了去到彼邊了拍水，是講。啊，就可憐面了，咱去到 Airport Charles de Gaulle 了，就坐坐坐坐，因為我有嚇愛坐火車，你知坐火車嚇，咱去到彼邊了，咱無入到咯，咱閣七早八早到嘛，伊飛機，了咱就愛坐暗暝 train，愛坐暗暝 train，嚇，閣規日，我嘛，去 Paris 咯了。啊，去 Paris 行一繞咯，了結果真 tired，因為你早起到咧，你規暝你都無睏的嘛，對毋對？了了嘛去到彼个鐵塔位咯，鐵塔下跤，咱嘛出去看一下咯，看了我你捌去過啊？啊，我去過了，去過了，哈。了我講我誠 tired，無咱咱咱揣位坐，咱揣位坐了又予馬達趕喎，伊講 loitering 佇邊開久袂使。哦。哈，了著趕，了死啊無法，哎哎，看著 double decker，double decker 伊是無 roof 的，所以講 OK 咯，咱還鐳20 euro 咯，因為 unlimited 嘛，你會使坐起坐落，坐起坐落的嘛，去伊的彼个伊的 sports area。然後咱無還20塊了，我講 OK 咯，我我我佇頭頂睏，了你愛落你就落啦，啊你咱交尾時你較 call 我，看我佇佗落啦。了伊 lost 去，他毋知去。係咩？伊毋是7到8歲變胖記咩？無，伊伊伊伊講伊落落了吼，伊想講講伊 next bus 伊閣會接到轉予我，結果伊去 bus 揣無著我，因為 bus 甲了上 colour 的。啊！你揣無我了，伊閣袂曉講伊的伊的法文嘛？了伊伊寫伊是伊伊伊 wording 是閣有閣有啥物豆芽字佇頭頂啊，佮 comma 佇下跤按呢款的嘛，才特巴咧嘛，伊的 French 是按呢款，了伊人閣無物愛講紅毛話，所以閣艱苦了咯。了結尾 OK 啦，end up 揣著揣著，了就去落來就走去走去亂則揣著啊， train station 嚇係咪？亂則 end up 揣著。也 end end up 揣著哦，meet 到一個攞電話啦，著燒嚇電話咯，講你你著徛咧邊點點等我去彼个 palace 位，往白白佇邊 meet 嚇，咱就無事了咯，了就予咱就枵甲死啊去揣食揣食，咱就去揣 train station 咯。了毋過我阮頭一擺坐 train 去 Amsterdam，對，了了咱嘛去揣 train。了閣袂曉講話，有影伊人是 language problem 咯，佇邊慢慢塗塗塗到暗暝12點，一個人100 euro，哇 my god，驚死去！嚇，一個人100 euro，了就坐嚇，了坐4點鐘的 Euro Eurostar 坐去去啊咯，坐去去到變半暝，Amsterdam 4點，啊無人的 hotel 甲了無人的，下面就規個 Central Station 無人的，甲了甲了落車就無人啊，坐坐了彼個，我去揣 hotel 咯，OK 咯，即係伊爾睏，啊無去無事了咯，OK 啦，就這個是較較緊張的精彩來了。人去荷蘭就是愛去 Red Light District 咯，所以伊講 OK 咯，啊白白去咯去看。了了本是好本啊，咱咱我去一擺去，才會明白著講過來，毋是佮了人是朋友是。按呢按呢爾咯，這是講無講有啥物事的是會協你的啦。啊，我我是 feel 著，予我一擺 experience 著按呢款。了去 Red Light District，我毋知啥物師傅真暝把9點幾誠早過，了佮咱人穿條 winter winter wear 嘛，誠冷。了佮咱行來行去，去看咧咧大個咧咧查某佇咧 window 內面跳舞啊，啊，你看到？了我就去 Amsterdam 特別去看 Tiger 嘅 show。哈哈哈！了了我就無興趣，了就行行到一个路廊，了就較濟，了有一個 uncle 伊就行過來。了我佮我的 friend 就白白行到一下，了伊就也伊就行來。查埔的查埔的，閣大隻過我，我共你講，閣大隻過我。了了白白行，了伊就攑一支 toothpick 出來啦。Give me money。 Toothpick ？My God！伊攑一支 toothpick，toothpick 你知哦？我講，Come on，toothpick。我講 OK，我講 you go away，我講 go away，if not you yell。我共伊講，我講我會講了的。你講 you yell，I poke you。But 講，伊講這是有 disease，就是 AIDS 是咪？耶！啊！伊共我講，愛來看，了我就心想，你 expose 你這個款的 condition。OK，there's a risk 啦，but 就是本是有 risk 啦，我本個 knowledge 會知講，你的 HIV 本死去啦，你都幫你 expose 佇外口按呢久了，對。你講 poke 咩？I already have, I already have, I poke you more。我就愛問伊啦，OK，不要緊哈，了伊就拖我拖來拖去 dragging，了我講，按怎我一人 handle 嘅，我的 friend 呢嚇，了我就看，看啦，喂，伊走到又遠，你知哦，死波的咧，起哄，我記得，I'm so sad，反正我個個人我起哄，了我袂這是咧碰見朋友啦，這是碰見哈哈。哈！伊走到遠遠徛佇講咧看我喎，你看了喎，我袂好勢，我一頭也搶伊 toothpick，我愛伊 toothpick 佇面塗跤，我講如果後尾，然後我講我咪猜伊咯，行走你伊講伊啫。你無個搶 toothpick 一嘟一嘟一嘟伊啊！我啊搶伊 toothpick 我阿對啊，我佇面塗跤，go away，我行走咧，我咪猜伊。哇！我個時候都啲會會變咯。我咧我 sad 咯，我起哄，我真正起哄，去到學校我不莫共伊講話咗。我講做朋友做甲按呢款啊，我講白白出來就是你靠我，我靠你的嘛，按怎你無徛來 support 我的？我袂曉。我講你閣大隻過我，你一手過去，伊本倒來的啦，伯，對毋對？你伊閣是上加塑掉塑掉物件誠嗨的，你看了彼個人。我袂要緊，咱對個學校咧，我就突然突然突然了，耳仔共帶哦，耳仔共帶個袂要緊哦，咱去挖挖我的 bag，去揣著一支 cotton bud。了恁阿妹敢會烏了，我 cotton 掉佇我耳仔內面位。哎喲哎喲喲，伊接佇內面，烏烏掉佇內面位。耶，袂出，我煮烏煮入，煮烏煮入，Oh my God！是，按呢看落界。界咯，就是咯。你無叫你朋友食 strong，你傻。有啊，伊就猜就莫猜我共你問啊，我共你講啊。了我講，我閣袂曉去看，I mean 揣 clinic。了我講 clinic 死啊，內面有 insurance 啦，無去插藥咧。袂袂袂袂，叫我去揣看 pharmacy 看有彼一種的 clipper 無嘛？一買著 clipper 開大支，攏袂接，攏接袂著。哇老欸，我共你講，該線啊，the whole trip 啊，行路，定定行 sideway 按呢可能佢無 balance 啊。咧伊個第到到第三日，第三日伊就發紅了，老奶奶。哎喲 shit！啊？哎喲，這隻錢啊！哈，入錢了，簽佢我煮個冧了，panic 就嘛煮烏，伊就煮走煮簽啊。哦，你實無咩聽到這邊去？哈，伊聽到這邊，聽袂到這邊。哇，共你講無心情啊，有啲規個 trip，了了 OK，交尾一個就是第好笑了。了無後尾第三日的時，毋知蝦米事，伊家己有影，予我烏著 finally 烏，伊走出來，了走出來了吼，伊規粒 cotton bud 黃黃紅紅佇邊，了我舉個 cotton bud，我閣罵 cotton bud，死人 cotton bud，害我 spoil 我的物件。我想你是就舉咧，就剪你朋友的喙。無啊，我起好咧。你無到底去咧 Red Light District 位啊？去揣到對阿伯啊煮食。伊舉個伊舉 toothpick，你舉 cotton bud 子。伊買伊伊買伊娜娜。嚇？伊買伊娜娜嚟講。係咯，了了了了了了無無無法了，不愛走了，佢本是 last day 了嘛，了無 OK 去 shopping 者，了去買，了去揣著一間上加誠細間的 mini mart。你我冇我佢陣時我是頭一擺去 Amsterdam，了我去著這個 mini mart 位，咱無去內面行行行，了我看到一項物件誠 special 的，但伊有寫是 alcohol，了毋知寫40% 或 30%，你伊是誠 funny，伊是 tabung uji 是哈？哦對吧？對，test tube 嚇。哦。伊放到 test tube 內面有嘅，嚇，伊放到 test tube 內面有嘅，咧伊頭頂有 cover，共你鎖起來，然後講哦個斜斜喎，按呢水啦，呢個是酒，係一個是酒啊，OK 啦，唔要緊啦，買係 souvenir 嘅個辦件，即幾個 euro 啊，一個 euro 兩個 euro 你係嘛？然後無買買買買，啊個買10支，嗰是20支啊，愛轉來分予人啊，然後無十對厝啊咯，哦出無事，加拿西到新加坡 airport custom。哇老誒，顯氣啦！係咪來？按怎個那個斜斜個 illuminate 會翻規翻規的，到底是啥物物件來？我講是 alcohol，伊個伊個無 label 的，你知哦？哈哈哈哈！哈了了，後尾 confiscate 個了，哎喲，了賰哈賰2張，我收佇別位，了 at least 閣有趁贏走，了贏贏轉去，結果是無了啦，我分予人去了啦，因為予頭家去嘛，咧人頭家，甲了就講毋知是啥物個，是 normal 的，咱佇做工的時食，結果甲咱嘛無，咱該好笑咧。閣再另外一個事佇公司為做工的時，我予伊人嘛咧，用 break 的時，人也來啉啊。 Oh my god！啦，哈，啉咗佇邊海未做工。哎喲死！頭家調調查哦。啊，無啦，著怎啊著命咧，看到了啊，對無頭是我咯。啊，這是 part of 這個 Amsterdam 的 experience 按呢看了。啊，對對，你打好了。你去的，你去的時就是講伊人無有 language barrier。我去的時啊，2001啊，2001。哦，久呢啦。嗯，久本咧，我去的時閣用 guilder，頭一擺去 Paris 的時閣用 guilder 個。用咩？啊，French guilder。哦，鐳啊，伊樣無用 Euro 個。啊哈，伊個無 Euro 個的個，我哈，彼是我的頭一擺去啦，哈。我人今年嘛是做成個路呢，坐飛機去 Paris 了，坐火車去 Amsterdam。哦。 I did the same。對你跤步四四點坐對我的跤步，誒。無，特別我 stop 在 Belgium。 OK 咧。啊，當然 OK。佇 Belgium 啊。啊，當然 OK 啦啦，伊無啥古早，你看你一落車，你感覺就ギリギリ的哈。啊，特別當今。啊無啊。當今吼，你若是去 Amsterdam 吼，你就是愛較小心，就是講，帶囡仔，你帶囡仔去哦，愛較小心咯。because 伊當今規街路甲了，毋是是味著 cigarette 的味，but 是味著片的味甲了，規街路甲了的，哈，伊會伊哈鴉片味，伊 pollution 真正誠力，尤其是都啊哈，你去到倒都無味著啥西味的反正。蒙倫布啊？伊個 marijuana 的味道，特別我去是 OK 喎，我去是 OK，我感覺 Paris 加 Paris 加 polluted 我感覺。哦，無你去 Amsterdam 看，閣較誠力了，真的啊。伊人無，伊人無冇車的 pollution。啊，無車 pollution，嘛是這個咯，片的味咯，嚇。啊，去有關味喎。I mean，你去 red light district，I'm sure 加一個，我人無去 red light district。哦，對對，你對對對愛去。咧咧咧，個個啊，咧我有去到 Sex Museum，咧拄著一個日本仔的啦。我共你講，伊因為 Sex Museum 吼無物人過的嘛，你過是 entrance 爾的嘛，咧你去頭頂的時你家己行了的嘛。你去到彼邊的時啊，看著好笑咯，這日本仔的查埔徛佇彼邊位吼，了了伊摸著一支蕉蕉大大支的啦。了伊家己佇面足家己的喎，該好笑，你看了我咧該煩。結果啊！伊家己佇面上愛 masturbate，愛 masturbation 啊！你看到。還是你 check 掉？嗱，這我是唔知啦。啊，啥物條？咧佢發你 check 掉 check 伊 size。哦，點冇看？對，比看比看。哈，應該是啩。我食飯你啦，去到邊個了？我早起有看到，早起有看到，before 我 start show 是 Instagram 嘅小影啊。你 make up 哈？哈，我 make up 啊有啊，我歡喜佮查某無時間人看著你嘛。你看到水啊！我 make up，看我實實我在做呀。 Instagram 嘅 filter。哦，Instagram 嘅 filter。水啊！真定啊！你講白白毛嘅水呢？反正就 eyelash。好了。誒，OK 啊，I like Amsterdam。啊，แล้วก็有去東京，東了我去哈爾濱的時呢，我人拄著的 problem major problem 就是伊人用 cashless。你有鐳，你有鐳本好，無人會救著你。伊人去買彼物件，食飯個了彼物件，個了用 scan 了的。哦，你就用阿里 Pay。哦，阿里 Pay，阿里 Pay 凊彩人會使，是特別中國人去。中國人 account 較會。有人怎啊？人是流行嘅啦。了我記得我無法，我有鐳，我本無通用。啊，了了結果有 friend help。了 friend 加來 transfer 予我一去 account 咯，無法咯，按呢款咯。啊，了所以當今就，但係當今中國咧，伊把你只 opening 呀，把你啊，無伊把你只 open 呀，當今伊話話，伊把你只開，你會使用你的 WeChat Pay，你 scan 入去你 credit card 就會使用啦，當今會使啦。 WeChat Pay，WeChat Pay 咱有 US 有哈？這個無哈？有啊。無咩？哦，是咩？伊 start 誒？當今11月中的時就 start 了，把你快 launch 了嗎？把你你哦，把你去 account 啊。哦，我共你講，我本是想，我去彼邊吼，就是彼个用 cashless 嘛，然後都知哦。我就是家佇大陸，你知哦，我的彼个阿里 Pay 彼邊的累積無夠，你知哦。了吼，直直直用，你看 scan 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 啊，吼，死啊，鐳無夠啊，吼。了 when 我愛做我的用我 credit card 吼 transfer 鐳過去的時啦。我 that time 那是 because 我是我人大家有 China 的 friend。會共你接的，你知哦，了無你就是袂，了就改了，我特別去揣 third party，不是想咯，online 呢有 third party，伊會使共你接鐳的。But then 吼，啊你 third party 有吼，伊愛接鐳若是，伊愛 send 去，伊毋知愛 send 啥物鬼物件。總之是咱 Malaysia，咱伊 China 邊吼袂去著彼个 website 的。PayPal 或者啊，Pay 啥物物件啊是啊買啊 PayPal 啊，毋知是毋是啊？總之我有拄著就是講，我的 SIM 卡吼，特別按怎講咧嚇？我的 SIM 卡特別換來換去。中國的 account，然後你過換去馬來 account 也來也 DAC 個。嚇對對對對嚇對咯。解釋者解釋者，我毋知攏講咩物件。 OK，成日講我 credit card 愛過鐳嘛對。啊，你用你 credit card 入你阿里 Pay 啊？入我阿里 Pay 嘛，特別當今是講你 credit card 哦，伊愛 send text 予你嘛。啊，你 confirm 講是你 message。啊，愛去 send text 去你 SMS 嘛。But then 哦，如果特別換你 SIM 卡入去 Malaysia 的 SIM 卡入去咧，你該會收著。啊，對對。 Valid for 4 minutes 還是 3 minutes 啊？啊，就是我 feel 到這個物件較麻煩了咯，講真的。彼个 tech 的啊，吼，不是一個 problem 本咯，成日講咱講出國，哇，緊張緊張啊，到街路邊你知哦。係啦係啦係啦。啊，就是哦。除非你用兩個 SIM 卡啦。嚇，無了鐳啊，有當時啊吼，但是講啊，按呢看，成日講準備不充足了，無鐳，但是不是真正凄慘的，你知無？啊，我袂曉咯，欸，你看我無的喎，我無趁 WeChat Pay 喎。啊，哦，但是講有上擺你有 credit card 本無通用佇中國本啊，咱買啦啊，伊就帶有一個叫做明聯啊，是啥物聯啊嚇？Union 啊，Union 對，Union 嚇，啊 Union。我拄著一個是我佮 Alex 嘅真好笑，後尾一日佇廣州，OK。了了後尾一日，了咱五村啊，哈尼鐳呢，咱嘛知講哦，咱會使去做一個 massage 咯，用火燒家己的 massage 知無？真特別的，佇廣州伊伊也大啦，咧伊伊共你訂骨訂訂好咧，伊大啦就定佇咧共食面咧，伊倒 alcohol 落去的就，彼個食正100%的 alcohol，咧伊就 burn 你的，伊 burn 你的身軀，但伊袂 burn 著，你是感覺燒爾啦。OK，這個 treatment 是真係咪 treatment 我袂記啊。咧 OK，我咪講我拄著是這個 problem 咧，咧我 call booking 咯，了咱個驚嘛，講現金不足，了咱我問伊講啊，你有收 credit card 啊？伊講有有，我們全部都有收，還咪不有收你咋？了好笑，一去到彼邊，隨隨隨隨了做好了，是六達達條格，達達條格，阮袂過。哦，你做好啊！啊，你按做好啊！哎，來等下衰，沒有辦法了。無辦法了，都在到這邊做工了，我家己對。較衰啊！了了有影是落較較了袂過了，我無講 OK 咯，不要緊。你當今我 hotel 無費爾，你你對我對 hotel，你去共我的 front desk 啊，cash 會使哦。哈，伊也袂曉的哦，伊講無這個物件，伊講我無這個 service。伊叫伊包說出來啊，我佢感覺到我人是做了歹行為，你知哦。哈。了因為我住的 hotel 閣無講你辦期的啦，有 four star，所以伊人有遐的 service 啊，你你 you need help，你 need cash，你你會使去 front desk 也了，伊共電話 charge 我的嘛。啊，了我無共伊講你去按怎做，伊講無我人無遐的 service，我人無人對你對伊的，所以當今按怎，我邊我隔壁有提款機有 ATM 機，你就去訂。哇，好彩去到彼邊看著伊 ATM 有彼個人的 Cyrus 佮Master 的伊個 logo，哇！我諗欲欲去 try 試看咯，哇！字會出喎，我介歡喜。啊，去中國就是有這個 problem。中國的 problem 就是你鐳啊，吼真正歹 manage 咯。你若是講你無準備好啦，了等下你哦哦，你 emergency 愛用若是啦，有影真正麻煩呢。就是哦，了我有一道就是我 miss 我 flight 咯，本是真慘咯，你一道。那真 miss flight？啊，我困袂醒。你是唔是較早較早是較早是變咧學嘅落雨啊？無，我會記我就是到西安轉來，然後我 flight 呢是 the next day 就是到 KL 轉轉去檳城，然後我 miss 我 flight 是 from KL 轉去檳城咯，我講好彩啊！但是講是 from 西安 miss 啦，我就解了咯，我愛花一筆一一組的鐳了咯。啊啊啊！福建啲咧，福建啲乜都咁 disaster 係咪 emergency？ disaster 啊？無 really 啦，actually 我我毋知呢我是真正來 relax 的人我講。我頭一擺我家己去新加坡。所以我無共我媽講的，我來我 that time 我 I finish 我的 college 到 KL 啊，那是 end of semester before 我去 America 美國。我 exam 了啦，哦，a few days 共轉嘛，愛捡物件共轉嘛，有時我嘛走落去，愛走落坐巴士去新加坡，那是頭一擺去。嗰時我愛去的時來前兩日，before 我去，我來共我媽講我我愛去新加坡。誒問我你家自己去，哦，我家己一個去。This one is like 較暫時無啥個當今有 social media 係咪啊？較暫時 handphone SMS 有啊。嗰時啊，我落去，我落去嗰時我找我 friend，我來每邊攞叫 friend 到邊做做工。嗰時計人高興，我的大 boyfriend 問我你佇咩讀倒咯？嗰時我我有一個我 before 落時我有去 research 講有一個 like backpackers hostel 啦，只辦嘅 like 18 Singapore dollars a night 嘅咋。嗰時我講我可能去個 backpackers hostel。那時伊講你還未 book 過呀？我講無啊，無無過，我而家真正熟人吧咧，那時伊講肯定無位啊，啥？然後你等我去的時，特別有影有位啊。Like it's like one of those like 有這濟一檔的位，十成來四十，有 like 十幾個 bed 咧。啊，然後你使 rent locker，阮若是講，哎喲，家己行，the most of the time 家己行。你家己招本啊，本無出事啊？啊，無出事。Actually, if even if like 壓力會無位啊，you just have 加學旅白去大白位爾。啊，較濟較濟是按呢對嘛對。是講我垃圾無按呢，你無因為你無按呢會，所以你無垃圾無按呢驚。你是講你走去一個你不曉講的話，你去到底 Russia 還是佗落？到底到底嚇，你就較驚啊！有人。 So far 我去的位 almost 逐逐位會曉講 English。啊，你叫我去中國，我是敢毋敢去啊？because 我袂曉，我袂曉講 Mandarin 嘅。啊，你家講福建話，去厦門的啊，去廈門，廈門也講福建話。我也來福建的。無啊，我共 Alex 去著的，本是去香港呀，按呢近呀。我去到的是1月1月1號，我 landed 馬口是31號暗暝。了我去，咱無坐船過到，愛趕入去香港坐後尾一隻船，了無11點到香港咯。去到香港 hotel 冚，我睡 hotel 是烏點來。係咪烏點？俾了鐳烏點啦，就是講伊是你 pay 了 through online，tapi 伊無房間的，騙人的。哦。哈，了了我人就聽講啦，而且我本會曉彼個位，了是講拄著31號，拄著1月1號，但了規个香港，較了 fully book。哦。hotel 趁大，你有鐳本無趁大，你知哦？了了落來到幾點了？一二點了，揣著 hotel 了，哎喲死個無通 check in 哦。了過了嘛，過了放煙花過了，了到規个規个福建街了，靜甲靜靜了彼囉。了拖著啦，繼續吱嘎吱嘎吱嘎規個落行。了了了了了了，彼陣時我都看袂著去了的，了共 Alex 來，Alex 頭一擺伊本驚，了我無講袂要緊，咱去我帶你啊，這邊阿甲阿甲我會記的，我講咱去這個真正拜沙誠出名的幫助佇頭頂位看外口的。這是講你徛了，你徛了幫助看外口的 view 的啦，啊，看後景的就是彼個 Pentut 啊，Peninsula 啊，Peninsula Hotel 就出名的，嚇了，嚇了了了了了無拖拖拖白啊，了彼邊有一個 arcade 嘛，arcade 的 entrance 是個 shopping mall 的 entrance，了個冚門了個袂緊咯，咱到這邊 rest 的，了到天光啊，才來想辦法咯，對對對，房間揣來揣去揣無了。 Peninsula 無房啊？無房，佮了 fully book，了哇，忽然間，I mean 忽然間啊，我坐彼邊到無夠5分鐘，有一個真正 smart 的查埔穿條大衫行出來，行過來，伊想講我人是中國人，叫我人走，想去食，按呢看到大人該該放。哎喲，你趕人走啦！哈了，喲了，來了了，Alex 有。伊都誠激死咧，講按怎我去到了，我無位睏了，無才3點幾了，按怎好按怎好，哦無法 OK，所以當然這個我愛講的補充一句，就是講 credit card 是真正好用的，especially 你用真正懸的誠懸的 level 啦。啊，這懸 level 啥物意思？高卡哦，high credit 啊，對，較 high end 的 credit card。 call 伊啦，concierge call them customer service，伊有一個叫做伊人的 concierge，啊對，call 伊講我有一個 problem，你予我，我予你一個點鐘啊，你共我 solve 這個 problem，我的 budget 是按呢幾鐳幾鐳幾鐳，哇！你是 by one hour 伊 call 我，特別是較遠淡薄啦，嚇咧伊特別個吹掉 taxi 來 pick 嚇，taxi 來 pick up 個了。欸，你是咩？你是 Visa 還是 Mastercard？無。美國票，美國票。 M M X。 Yeah。哦。 Amex 對啊，免講 concierge service 會勁呀呀。啊，第一勁了嘅咯嚇，咧我無想到，咧期間你看到伊安尼 set 了無法，我 call 對來咯，call 對迄個 global line 咯，啊，你講 accessoire 咯嚇，咧哇做緊，哇，個感覺就計 luxury 呢，哇，個 Mercedes 來載，個你覺得，對，這就落香港。香港呢，我掉按呢款啊，共你講啊。欸，特別按呢位對，sometimes 無 hotel 有影有的。來香港啊，你 even normal time 的 hotel 都夠貴啊。啊，即係有有限你按呢四啲貴。OK，各位聽眾，當今我人講嘅這邊先啊，咧我人講這啊，食風出問題，出問題出遮濟事，所以我特別講甲接落去下禮拜，接落去講下禮拜咧接落去聽下看最最嘅手哇塞！老實要聽看，下禮下禮拜到底來聽看，最最阮這邊嘅特別嘉賓最最嘅手哇塞，了閣有啊嚇，閣接落去聽遮濟無相無相嘅物件，人講去中國嘅啦，啥物物件閣遮濟個，OK，接落去聽，拜，下禮拜再見。哦，等陣特別嘉賓咧，就是啊啊個拄八啊，無微微娃娃四百九，袂使講啊。波鹹甜毛毛菇佮林林，拜拜。